변호사님 혹시 유언장 작성하셨나요? 제 유언장은 약 20년 전으로 거슬러 20년 올라갑니다. 그렇게 빨리 작성하셨어요? 네. 너무 빨리 작성하신 유언장은 아니고요. 네. 유언장 아니고 어느 날 문득 약간 농담으로 네. 내가 돈을 좀 벌고 있다는 느낌이 드는 거예요. 그래서 그러면 이걸 누굴 주지? 뭐 이런 생각을 문득 하게 되잖아요. 그때가 아마 제 첫 알바를 시작했던 때 같아요. 첫 알바 시작하자마자 시작하자마자 유언장을 바로 작성하셨나요? 단돈 50만 원이지만 아무나 줄 수 없다. 그래서 유언장을 썼는데 그때는 네. 제가 변호사가 아니니까 유언장을 할 줄 모르잖아요. 그렇죠. 그래서 어떻게 했냐면 그때 유행했던 모 커뮤니티가 있어요. 비공개 글로 제가 글을 씁니다. 나는 뭐가 있는데 뭘 어떻게 해주겠고 부모님 사랑해 뭐 이런 걸 썼어요. 그게 제 인생 첫 유언장이었던 것 같고 지금 저는 이제 자필로 하나 보관해서 정말요? 금고에 넣어놨어요. 금고에 넣어놓으셨어요? 네네네. 와 네. 정말 철두철미하게 준비를 해두셨네요.